國家及首都，北歐國家及首都。丹麥首都哥本哈根，丹麥首都哥本哈根。芬蘭首都赫爾辛基，芬蘭首都赫爾辛基。冰島首都雷克雅維克，冰島首都雷克雅維克。挪威首都奧斯陸，挪威首都奧斯陸。瑞典首都斯德哥爾摩，瑞典首都斯德哥爾摩。如果你喜歡我哋嘅頻道，歡迎你訂閱、讚好同埋分享出去，俾更多嘅朋友認識我哋啊！多謝觀看。